like dots connected to form a picture. I am an icon of pioneering atomy who travels across the continent to inform people about atomy. 생생하게 꿈꾸면 반드시 이루어진다. And leave my mark. I am a global pioneer of atomy. 많은 날이 떠오르네요. 12년 전 친구에게 애터미 제품을 소개받던 날, 동창들이 미국에서 잘 나가나 했더니 다단계 한 해 핀잔을 듣던 날, 생생하게 꿈을 꾸면 반드시 이루어진다는 회장님의 말씀을 가슴에 새기던 날, 누구보다 소중한 남편을 떠나보낸 날들. All know that Dad truly lived his life to the fullest. He had absolutely no regrets. We miss him. He was an amazing, adventurous child at heart man. And we know he's still here. 꽃 오늘 예쁜 꽃 들고 왔어. 여기로 할게. 순간순간 많이 느끼고 있거든. And living every part of our life together. And even now, I'm sure he was here today and with you and celebrating because that's what he loved about life. 당신 다음에 또 올게. And I think Leo would have loved him and he would have loved Leo. But that's okay. She has endured many ups and downs along with her loving family and partners. 할머니, we'll come back again. Overcame it all with love and is now only moving forward as new crown master in atomy. She used to make these egg rolls when we were young. But they weren't normal egg rolls. They were these gigantic burrito size egg rolls. And she would make a ton of them. And there were so many that we would have a freezer filled of egg rolls and you would have to eat one in each meal for days to be able to eat it all. But it really showed her loving heart because she would try to stuff an egg roll as much as she could. And so instead of these little things, she would say, that's not enough. So she would just keep stuffing them and they would turn out so big that you could only eat one at a time. And then she'd get disappointed that you only ate one. So yeah, that's just her. Was trying to feed everybody. I am a global pioneer icon of atomy. Life is a crazy way of turning everything upside down. So move with the time that you have, the world will keep spinning round. Now, 65, 친구들은 말하지요. 운명적인 일은 없을 거라고. 드라마에서나 나오는 거라고. 아무에게나 그런 행운은 오지 않는다고. 하지만 전 믿어요. 내게 올 운명이 애터미였다는 것을. (목소리) 어떻게 첫눈에 애터미가 운명임을 확신하냐고요? 제가 아름다워졌잖아요. 생생하게 꿈꾸면 반드시 이루어진다! Atomy embraced her when her life was terribly lonely, full of pain and emptiness. It helped treat her deep wounds with laughter and made them heal. Before long, Atomy became her guardian and supporter, and Atomy became everything to her.
and she became a successful person that everyone envied through Atomy. Congratulations! Alma, you worked so hard. We're so proud of you. And you're a great mom and awesome 할머니. And you do so much to try and help so many people around the world. Jin, congratulations on your crown master, new crown master with Atomy. 미국 서부 쪽에서 이번에 또 즐거운 소식이 들려왔어요. 황진의 뉴 크라운 마스터 승급을 진심으로 축하합니다. 초창기 미국 서부의 시애틀에서 애터미가 전달이 될 때 우리 황진혜 사장님하고 여러 지역을 같이 후원하던 기억 떠오릅니다. 다시 한번 진심으로 승급을 축하하고 더불어 새로운 성공자들과 함께 영광스러운 임페리얼 마스터까지 더 달려나가시기를 진심으로 바랍니다. 다시 한번 진심으로 축하하고 그동안 고생하셨습니다. 파이팅! 오늘의 나는 내일의 애터미를 만났습니다. New Crown Master 황진애 나오실 때 큰 박수 부탁드리겠습니다. 승급히 승급 트로피 수여에는 김대현 대표이사님께서 수여해 주시겠습니다. 회원성명 황진애 귀하는 영혼을 소중히 여기는 마음 고객에 대한 깊은 애정과 배려를 통해 뛰어난 리더십을 발휘하고 균형 잡힌 삶의 목표를 달성하시어 명예로운 애터미 크라운 마스터가 되었기에 이 트로피를 수여합니다. 2022년 2월 18일 애터미 주식회사 회장 박한길 네, 축하드립니다. 네, 현장에 계신 분들께서는 큰 박수로 맞이해 주시기 바랍니다. 네, 꽃다발도 함께 증정되실 텐데요. 네, 이제 모두가 기다리시는 승급 프로모션 현금 3억 원 증정식이 있겠습니다. 지금 승급 프로모션 3억 원이 도착하고 있습니다. 네, 그럼 현금 3억 원을 전달하겠습니다. 하나, 둘, 셋! 큰 박수로 축하해 주시기 바랍니다. 네, 이어서 함께 단체 사진 촬영하도록 하겠습니다. 네, 함께 앞에를 봐주시고요. 네, 사진 촬영하겠습니다. 하나, 둘, 셋! 애터미! 네, 축하드립니다. 네, 계속해서 한 번 더 촬영하겠습니다. 하나, 둘, 셋. 네, 현장에 계신 분들께서는 큰 축하의 박수 부탁드리겠습니다. 그럼 계속해서 이어서 황진의 뉴 크라운 마스터님의 승급 소감 들어보도록 하겠습니다. 안녕하세요. 전 미국을 누비며 애터미를 알리고 있는 개척의 아바타 황진애 인사드립니다. 반갑습니다. 허술하기 이를 데 없었던 저라는 사람이 애터미를 만나 건강해지고 예뻐지고 언제든지 누구를 만나도 맛있는 음식을 대접할 수 있는 멋진 여성이 되어 너무 행복합니다. 12년 전 친구에게 처음 애터미 화장품을 소개받던 날 사실 모처럼 일을 시작한 친구에게 용기나 주자 하는 마음으로 화장품 두 세트를 샀습니다. 그 중에 한 세트를 지인에게 선물로 줬는데요. 그분 성격이 평소 유명 브랜드 화장품만 쓰면서도 좋은 걸 좋다고 잘 얘기를 안 하는 정말
별난 사람이었거든요. 그런데 애터미 화장품을 써보더니 이제 다른 건 못 써 바르겠다고 순식간에 두세 더 재주문이 들어오더라고요. 명품 화장품만 고집하던 지인의 마음을 한 번에 사로잡은 애터미라는 회사는 대체 어떤 곳일까, 어떤 회사일까 궁금한 마음이 들기 시작했습니다. 얼마 후에 한국에 들어올 일이 있어서 주문받은 화장품도 구입할 겸 시원한 속리산 경치도 구경하자는 생각으로 세미나 장소에 참석을 하게 되었습니다. 제품은커녕 산도 구경할 수가 없었고 1박 2일 동안 꼬박 앉아서 강의를 듣는 새로운 경험을 했지만 지금 생각해보면 세상에서 제일 잘한 일이 그날 세미나에 참석한 일이라고 생각을 합니다. 그날 알게 된 애터미의 완벽한 시스템은 지난 세월 힘들었던 기억들을 떠올리게 하며 저에게 큰 감동으로 다가왔습니다. 그 첫 번째 참석한 세미나에서 회장님의 강의 중에 한국의 전자제품은 명품이지만 5년에서 10년 만에 재구매가 가능하기 때문에 한국 GMP를 올리려면 화장품 같은 소비 제품에서 명품이 나와야 한다는 말씀을 하셨습니다. 그 얘기를 듣고 제가 미국에서 애터미의 명품 제품을 알려야겠다는 꿈과 목표가 생겼습니다. 남편과 유럽 유학 생활을 할 때 동양인이라서 예쁘고 신기해 하다가도 한국에서 왔다고 하면 눈빛이 싸늘하게 달라져서 상처받았던 기억이 있었습니다. 그때 우리나라에서 당당하게 내밀 수 있는 명품 제품들이 있었다면 이런 대우는 받지 않았을 거라는 생각을 많이 했었습니다. 애터미 제품이라면 그때부터 쌓였던 한을 풀 수 있겠다는 확신이 들었습니다. 바로 다음날 초등학교 동창생 5명을 초청해 놓고 애터미를 알렸는데 그들이 저를 바라보는 눈은 잘나서 미국 갔나 했더니 결국 다단계 하네 라고 보는 것 같았습니다. 그러나 저는 그 자리에서 애터미에 대한 제 철학을 당당히 이야기했습니다. 첫째, 미국에서 애터미라는 명품 브랜드가 오픈할 수 있도록 내 손으로 기여한다. 둘째, 한국 GMP를 올리는데 내가 기여한다. 셋째, 미국에서 나의 조국을 사랑하는 애국자가 될 것이다. 친구들 앞에서 선언을 하고 미국 도착한 바로 다음 날부터 애터미를 알리고 다녔습니다. 퇴근 후 바로 집으로 절대 가지 말고 매일 한 사람이라도 만나자라는 계획으로 몰입을 했는데 한 번도 제가 세운 계획을 어긴 적이 없었습니다. 절대 품질, 절대 가격에 대한 정보만 제공하고 다녀도 성공할 거라고 확신한 이유는 애터미 성공 시스템이 있었기 때문입니다. 맹모 삼천지교 맹자 어머니가 자식 교육을 위해 이사를 세 번 했다는 유명한 이야기 아시죠? 미국은 너무 넓은 나라라 파트너 후원을 자주 다닐 수가 없었으니 시애틀에서 시작하여 뉴욕, 텍사스까지 아예 이사를 가서 개척하고 후원했습니다. 결과가 어떻게 됐냐고요? 다행히 그 모든 곳에서 멤버가 생기고 그룹이 생기고 지금까지 잘 성장하고 있습니다. 그야말로 무에서 유를 만들어냈습니다.
지금은 워싱턴 DC에서 아프리칸 아메리칸 사람들에게 애터미를 알리고 있습니다. 반드시 된다는 생각으로 열심히 했더니 친구들에게 선포했던 세 가지 목표가 이루어지는 것을 경험했습니다. 애터미 사업한 지 2개월 반 만에 2,000불 수입, 11개월 만에 연봉 10만 불 수입을 이루어냈습니다. 지금 저의 세 딸들은 미국에서 전문직에 종사하는 여성들보다 돈을 더 많이 벌고 시간의 자유와 경제의 자유를 누리는 엄마를 자랑스러워합니다. 언제든지 아이들을 만나서 시간을 보내줄 수 있고 여행 겸 파트너 후원 겸 여러 나라들을 오가는 삶이 너무너무 행복합니다. 애터미 제품이 한국에서뿐만 아니라 미국에서도 반드시 사랑받을 수 있다는 제 생각이 틀리지 않았다는 걸 제 존재로 증명해낸 것 같아서 너무너무 기쁩니다. 미국 1호 애터미 사업자, 미국에서 크라운메스터가 된 만큼 앞으로도 글로벌 비전을 안고 더 열심히 파트너들을 후원할 것이고 파트너들이 행복해지는 쉼터를 만들겠습니다. 크라운메스터가 되고 나니 결국 이렇게 됐구나. 애터미는 반드시 성공하는구나 생각이 듭니다. 여러분도 반드시 이루어질 미래를 생각하며 미리 꿈을 생생하게 꿔보시기 바랍니다. 그동안 잘 굴러가지 않는 인생의 수레바퀴를 짊어지고 있었다면 애터미가 있기 때문에 마음껏 수레바퀴를 굴릴 수 있는 주인공이 될 수 있습니다. 오늘 성공의 첫걸음, 성공의 열쇠가 될 수 있는 세미나에 오신 여러분 모두가 이 행운을 절대 놓치지 않기를 바라겠습니다. 우리 모두 함께 정상에서 만납시다. 감사합니다. 구독, 좋아요 눌러주세요.